ވައްކަން އާއްމުވެ، އަނދެގެން އޮންނަ ކަނޑިކި ހެނދުނު އިރާއިރު އޮންނާނެ ކަމާމެދު ޝައްކު އުފެދޭ ހިސާބަށް ގައުމުގެ ހާލަތު ގޮސްފައިވާ ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް ހިނދު، ގޯތިތެރޭގަ ހުންނަ ގަހުގަ އޮންނަ ކެޔޮގަނޑު ނުވަތަ ރުކުގަ އޮންނަ ކުރުނބާ ހިހާ ކަނޑާގެން ގޭ މީހުން ކުރިމަތިން ރޯމާ ދުވާލު ގެންދާއިރު، ކުރެވޭނެ ކަމެއް ނެތިފައި ތިބެން ޖެހި، ގޯތިތެރޭގަ ހައްދާފައި ހުންނަ މާގަސް ނުވަތަ ހަރުކޮށްފައި ހުންނަ އެއާކަންޑިޝަން ނުވަތަ ދޮވެ އަވީލާފައި ހުންނަ ތެލިތާސް ވެސް ނަގާގެން ލޯކުރިމަތިން ގެންދާ ކޮންމެ ފަހަރަކު އެކަމެއް ކަމާބެހޭ ފަރާތަށް ރިޕޯޓު ކުރެވުނު ނަމަވެސް، ގިނަ ފަހަރަށް ހެކި ނެތުން ކަމަށް ބުނެ، މައްސަލަޔާ ގުޅޭގޮތުން އެއްވެސް ސުވާލެއް ނުކުރެވި، ނުވަތަ ބަންދު ކުރެވުނު ނަމަވެސް، ޖެހިގެން އަންނަ ދުވަހު ދޫކޮށްލާ. މިފަދައިން މިކަންކަން ތަކުރާރުވެ، ވައްކަން ކުރުން އާއްމު ކަމަކަށް ވެފައިވާ މި ދަނޑިވަޅުގަ މިއަދު ރައްޔިތުން ގޮތްހުސްވެފައި ވީ ހިނދު، މިފަދަ އަމަލުތައް ފޭރުމާ މީހުން ރަހީނުކުރުން އިތުރުވެ، މާލެއަކީ ނުރައްކާތެރި ބިރުވެރި ތަނަކަށް ވެފައިވާތީ ރައްޔިތުންގެ މަޖިލީހަށް މިއަދު މައްސަލައެއް ހުށަހަޅާފައިވޭ. އެ މައްސަލަ ހުށަހެޅުއްވީ ފޭދޫ ދާއިރާގެ މެމްބަރު މުޙައްމަދު ނިހާދާ. މައްސަލާގެ ބަހުސްގަ ވާހަކަ ދެއްކެވި ހުރިހާ މެމްބަރުން ވެސް ފާހަގަކުރެއްވީ އެންމެ ކަމެއް، މަސްތުވާތަކެތީގެ ވަބާ. ތެދުތެދަށް ބުނާނަމަ، އެއީ މިހާރު މި ދިމާވެގެން އުޅޭ ކޮވިޑް 19ގެ ބަލިމަޑުކަމުގެ ވަބާޔަށްވުރެ ވެސް ދިވެހިންނަށް ގެއްލުން ބޮޑު ވަބާއެއް. މަސްތުގެ ޝިކާރައިގަ ޖެހި ޅަ ފުރާގެ ދުވަސްތަކާ ޒުވާން ދުވަސްތައް ގެއްލިގޮސް، މުޖުތަމަޢުގަ ބާކީވެފައިވާ އެތައް ދިވެހިންނެއް އެބައުޅޭ. މީގެ 30 އަހަރު ކުރިން މަސްތުގެ ވަބާގަ ޖެހިފާ ތިބި މީހުން ވެސް އެބައުޅޭ. އުމުރުން 15 އަހަރާ 16 އަހަރުގަ ހިރޮއިން ފަދަ ބާރުގަދަ މަސްތުވާތަކެތީގެ ޝިކާރައަކަށްވެ ރަނގަޅު ފަރުވާއެއް ނުލިބި، އަހަރުތަކެއް ދެމިގެން ދިޔުމުން އެ މީހުން ދެކޭ ގޮތުގަ ދެން ކުރީގެ ދިރިއުޅުމަށް ރުޖޫޢަވުމެއް ނެތް. އެ ފުރުސަތެއް ވެސް ނެތް. އެފަދަ މީހުން ދިރިއުޅުމުގެ ދުވަސްތައް ވޭތުކުރަނީ ވައްކަމާ ފޭރުން ފަދަ ކުށްތައްކޮށް، މަސްތުވާތަކެތި ހޯދޭނެ މަގުތައް ކޮށުމަށް. ފޭރުމާ ގުޅިފައިވާ ރަހީނުކުރުމުގެ މައްސަލަތައް ވެސް އިތުރުވެފައިވަނީ ހަމަ މިކަމުގެ ތެރެއިން. މީގެ 5 އަހަރު ކުރިން ފިހާރައެއްގެ ޝެލްފުން ރިހާކުރު ފުޅިއެއް ވަގަށް ނެގި މީހާ މިއަދު ހުންނާނީ ކިތައް ދަރަޖަ ކުރިއަށް ޖެހިފާތޯ؟ ދެން އޮތީ ކުށުގެ ވެއްޓަށް އަލަށް ގުޅޭ ޒުވާނުންގެ ވާހަކަ. ކުޑަކުދިން ކުށްކުރާ މިންވަރު މިހާރަކަށް އައިސް އިތުރުކަން ފާހަގަވެފައިވާއިރު، މިކަން ވެސް ގުޅެނީ މަސްތުވާތަކެއްޗާ. ފުރާވަރު އުމުރުގެ ކުދިންނާ ކިރިޔާ 18 އަހަރު ފުރިފައިވާ ކުދިން މަސްތުގެ ވަބާގަ ޖެހުމުން ގުޅެން ޖެހެނީ ގޭންގްތަކާ. ގޭންގުތަކުގެ ލީޑަރުންގެ ގޮތުގަ އުޅޭ ޑްރަގްގެ ބޮޑުން ޕަޕެޓުންގެ ގޮތުގަ އެމީހުން އުޅެނީ އެތިކޮޅު ވިއްކާލަން. ހުރިހާ ފައިދާއެއް ބޮޑު މީހާޔަށް. ވިއްކަން އުޅޭ ސޮރުގެ ހާލަތު ދުވަހަކަށްވުރެ ދުވަހެއް ދަނީ ގޯސްވަމުން. މަސްތުގެ ޝިކާރައަކަށްވެ ދެވިހިފާފައިވާ މިންވަރު ދަނީ އިތުރުވަމުން. ކޮންމެއަކަސް މިއަދު މަޖިލީހަށް ހުށަހެޅި މައްސަލަޔާ ގުޅޭގޮތުން ފޭދޫ ދާއިރާގެ މެމްބަރު ނިހާދު ވިދާޅުވީ، ސަރުކާރުން ކުރަންޖެހޭ އެންމެ ބޮޑު އިންވެސްޓްމަންޓަކީ މަސްތުވާތަކެއްޗާ ދެކޮޅަށް ކުރަންޖެހޭ އިންވެސްޓްމަންޓް ކަމަށް. މިފަދަ އަމަލުތައް ހިންގުމަށް ރެޔާ ދުވާލު ކެނޑި ނޭޅި އުޅޭ މަދު ކުދިންކޮޅަކީ ކޮބާކަމާ، އެ ކުދިންނަކީ ކުށުގެ ރެކޯޑު މަތިމައްޗަށް އޮންނަ ކުދިން ކަމުގަ ކަމާބެހޭ ފަރާތްތަކުން ބުނާއިރު، ފިޔަވަޅު ނޭޅި ހައްލު ނުލިބި، މިފަދަ ވައްކަންތައް ކުރުމަށް އެފަދަ ކުދިންނަށް ލައިސަންސެއް ލިބިގެން އަމަލުކުރާ އުސޫލުން ވައްކަން ކުރަމުން ދާތީ، މިކަމަށް އަވަސް ހައްލެއް ބޭނުންވެފައި ވީހިނދު، މިނިވަންކަމާއެކު ވައްކަން ކުރެވޭނެ މާހައުލެއް ލިބިފައިވާކަން ގަބޫލުކޮށް، މިހާރު އެ މަސައްކަތް އިތުރު ދަރަޖައަކަށް ފުޅާކޮށް، އެގޮތުން ގޭގެ ގޯތިތެރެއަށް ވަދެ، މަންމަ ނުވަތަ ދައްތަގެ ކަރުގާ ވަޅިޖެއްސުމަށްފަހު، ފައިސާ ފޭރުމާއި، ކަރުގާ އޮންނަ ރަންފަށާއި ފޯނު ފޭރިގެން ދިޔުމާއި، ފައިސާ ފޮއްޗެއް ގެންގުޅެފާނެހެން ހީވާ މުސްކުޅިއެއް ޒުވާނެއް ބެލުމެއްނެތި ރަހީނު ކުރުން އިތުރުވެފައި ވީހިނދު، އެފަދަ ކިތަންމެ ކަމެއް ފާއިތުވި މަދު ދުވަސްކޮޅުގެ ތެރޭގައި ހިނގާފައި ވުމީ، މިކަމަށް އަވަސް ހަރުކަށި ފިޔަވަޅު އަޅާ ކޮންޓްރޯލް ނުކޮށްފިނަމަ، މިކަމަކީ ކޮރޯނާ ވައިރަހަށްވުރެން ބިރުބޮޑު ކަމަކަށް ވުމީ ދުރު ކަމެއް ކަމަށް ނުވާ ހިނދު، މިއަދުވެސް ރައްޔިތުން ވަރަށް ބޮޑު ބިރުވެރިކަމަކާއި ނާމާންކަމެއްގެ ތެރޭގައި ތިބި ހިނދު، ކަމާބެހޭ ހުރިހާ ފަރާތްތަކުން މިކަން ހައްލުކުރުމަށް އަވަސްވެގަތުމަށާއި، ހެދިފައިވާ ގާނޫނުތައް ފުރިހަމަޔަށް ތަންފީޒުކޮށް، މި ބިރުވެރިކަމުން ރައްޔިތުން ސަލާމަތްކުރުމަށާއި، އަދި މިފަދަ ކުށްކުރާ ފަރާތްތައް ރިހެބިލިޓޭޓްކޮށް، މުޖުތަމަޢަށް ނެރެވޭނެ ޕްރޮގްރާމްތައް ރާވާގެން ނުވަތަ ހައްގު އަދަބު ދީގެން ނަމަވެސް، އެކުދިން ވެސް ހެޔޮލަފާ ރަނގަޅު ބަޔަކަށް ހެދުމަށް މަސައްކަތްކުރުމަށް ގޮވާލާ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 179 ވަނަ މާއްދާގެ ދަށުން މި މައްސަލަ ހުށަހަޅަމެ. ރަނގަޅު ވާހަކައެއް. އެންމެ ބޮޑު ހޭދައެއް ކުރަންވީ މިއަދުގެ ޒުވާން ޖީލާ މާދަމާގެ މުސްތަގުބަލު ސަލާމަތްކުރަން.